오늘의 GM 대우, 우리가 꿈꾼 것 이상입니다. 우리의 열정이 새로운 GM 대우를 만들었습니다. 감사합니다. 우리의 열정으로 열정으로 존경합니다. 오늘의 GM 대우, 우리가 꿈꾼 것 이상입니다. 우리의 열정이 새로운 GM 대우를 만들었습니다. 감사합니다. 우리의 열정으로 열정으로 존경합니다. 아빠, 엄마보다 차가 더 좋아. 왜 맨날 차 얘기만 해. 우리가 만든 컬러수가 미국 시장에서 1등을 했어요. 1등. 우리의 열정으로 존경합니다. 마음고생, 몸고생, 다시 출근하는 우리 남편. 정말 고마워요. 새벽에 눈을 떠 일어나고 갈 곳이 있다는 거. 그 기분은 아세요? 우리의 열정으로 존경합니다. 마음고생, 몸고생, 다시 출근하는 우리 남편. 정말 고마워요. 새벽에 눈을 떠 일어나고 갈 곳이 있다는 거. 그 기분은 아세요? 우리의 열정으로 존경합니다. 오늘의 GM 대우, 우리가 꿈꾼 것 이상입니다. 우리의 열정이 새로운 GM 대우를 만들었습니다. 감사합니다. 우리의 열정으로. 열정으로 존경합니다. 네가 한류스타라고? 네가 어떻게 한류스탄인데? 웃겨지도 않는다. 우리가 만든 차가 세 개를 누비고 다니는데 그게 자동차 한류 아닙니까? 우리의 열정으로 존경합니다. 두 번만 신차 개발했다가는 얼굴 까먹겠어. 만날 수가 있어야지, 만날 수가. 디자인에 한 번, 성능에 또 한 번. 신형 SUV 윈스톤. 두 번 놀라실 거예요. 우리의 열정으로 존경합니다. 우리의 딸미가 보통 깍쟁이가 아니에요. 제대로 만들었으니까 자신 있게 말하는 거 아니겠어요? 소스카 좋은 거요? 택시기사분들이 먼저 하세요. 우리의 열정으로 존경합니다. 우리 오빠가요? 우리 오빠가 개발한 기술이 그렇게 대단한 거예요? 이곳이 GM의 새로운 기술이 탄생하는 곳입니다. 바로 우리의 연구소죠. 우리의 열정으로 존경합니다. 우리 오빠가요? 우리 오빠가 개발한 기술이 그렇게 대단한 거예요? 이곳이 GM의 새로운 기술이 탄생하는 곳입니다. 바로 우리의 연구소죠. 우리의 열정으로 존경합니다. 오늘의 GM 대우, 우리가 꿈꾼 것 이상입니다. 우리의 열정이 새로운 GM 대우를 만들었습니다. 감사합니다. 우리의 열정으로 존경합니다. 우리 아들이 완전히 엔진에 미쳤어요. 공유의 열정으로 존경합니다. 공유의 열정으로 존경합니다. 환경까지 생각하는 기술은 누군가 만들어야 하잖아요. 우리의 열정으로 존경합니다. 우리 전생에 부부도 아닌데 뭘 자고 그리 챙기죠. 범학기실이. 아이고 참. 우리의 열정으로 존경합니다. 우리의 열정으로 존경합니다. 우리의 열정으로 존경합니다. 우리의 열정으로 존경합니다. 다음 영상에서 만나요.